누구 이렇게 평소에 코 고시는 분 계세요? 코 고는 분? 또 내 말하네. 김한석 씨. 김한석 씨. 네. 저는요. 저는 뭐 정말 이런 데서 말씀드려요. 저는 이쪽 왼쪽 콧구멍이 없어요. 네? 코가 이렇게 저 놀라십니까? 이게 코가 이렇게 휘어가지고요. 그거 수술해야 되는 거 아니야? 수술해야 돼. 큰 수술해야 된대요. 근데 콧구멍을 넣어도 이게 다 들어간 거예요. 아, 그게 끝이에요? 끝이 막혀 있어요? 이 끝이 요 안이 막혀 있어요, 거의. 그럼 빨리 해야 돼. 그러면 콧물이 흐를 때 얘만 흐르고 얘는 흐르지 않아요? 얘는 잘 안 흘러요. 일루만 툭툭 흘러요. 야. 그래서 정말 코를 많이 고르죠. 피가 나면. 진짜 이런 게 문제가 되나요? 우리가 이제 습관적으로 코를 고는 행동. 네. 이게 바로 이제 만성염증을 깨우는 촉매제가 될 수 있다. 진짜로요? 코 고는 습관, 만성염증을 부른다. 한 연구가 있는데요. 5일 동안 코를 고는 습관성 코골이, 이런 코골이 환자는 그렇지 않은 사람에 비해서 염증 수치가 네. 2배 정도 높더라. 큰일났네. 왜 그러냐면요. 우리가 이제 코를 곤다는 건 사실 깊은 잠을 못 자는 거잖아요. 그건 맞아요. 그러니까 각성 상태가 되기 때문에 스트레스 호르몬이 계속 분비가 돼요. 네. 그러니까 염증 반응을 또 초래를 하는 거예요. 그래서 예를 들어서 6시간을 자는 사람이라면은 1시간 반 정도. 네. 그 이상 코를 곤다. 그러면은 이 경동맥의 두께가 두꺼워진다 그래요. 그래요? 네. 왜 그러냐면 코를 고는 소리가 막 클 때는 100데시벨까지 올라가게 된다 그러거든요. 이 정도면은 어느 정도냐면 옆에서 자동차가 지나가는 그런 수준인 거예요. 그러니까 이때 발생하는 음파가 막 내 몸의 혈관을 진동을 시키는 거죠. 네, 그러니까 염증 반응이 계속 유발되고 각성되는 스트레스 호르몬이 나와서 이 경동맥을 두꺼워지게 만들다라는 거고요. 동맥이 두꺼워졌으니까 당연히 혈액순환도 안 되고 심장질환이나 뇌질환 발병 위험성을 높일 수 있게 되는 겁니다. 그러면 코를 고는 사람도 문제지만 코 고는 사람 옆에 있는 사람도 같은 문제 아닌가요? 그런 보고도 있어요. 네, 그리고 그건 뭐 예쁘게 골든 뭐 안 예쁘게 골든 상관없이 코를 고는 사람, 그걸 듣는 사람도 문제가 될 수 있습니다. 듣는 것도 힘들군요. 재미에 감동을 더하다. TV조선